aku lihat ya. Bentar, aku. Sisa titipan peyekku gimana? Kebetulan, peyeknya Bu Yanti habis tuh. Alhamdulillah. Kebetulan, peyeknya Bu Yanti habis tuh. Alhamdulillah. Apa yang mau? 死啊你！換過𠊎變成了妖怪啊！兩日好三日壞啊！變成了妖怪變成𠊎講。係講𠊎看真真壞，係講成了妖怪渣渣壞。變成了妖怪變𠊎講，兩日好三日壞啊！三日頭牙痛，兩日肚屎痛。成了妖怪，若个水準會跈落𠊎。這樣个水準，這愛做足跈樣著。你看懶尸人，毋係做有食个人，算計了愛尋食个人。Jadi若个衰衰甲木，衰甲木个運勢無跈𠊎。你點麼日壞來見𠊎？拜一啊！小組後日講拜一，隻禮拜哦。死啊！哎，會死哦！半夜半夜就會死呐！啊！毋知分成了妖怪放到，也係毋係？知分成了妖怪放到欲走咯。衰甲木走出來啊！你想愛教𠊎屋下肚做嘢个？一下燒，一下冷，一下燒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 一下冷。摎一下落雪，一下日頭辣，一下落雪，一下日頭辣。你對在隻禮拜講，這分成了妖怪走到，也分佢切咯。這樣个病呢，做足了愛跈懶尸人啊，毋做足跈𠊎。係講跈哦懶尸人了，懶尸人較有時間哦，跟肚个輪，跟肚个橫，跟肚个轉。Jadi跈哦算計了，跈渣拉人，因為這算計了愛做事啊。了，算計kalau baik hati你kasih orang 100 buat orang makan 雞飯。係儕無鐳愛食飯呢？啊，石頭腰个，atau輝哥，atau陳路明，啊，每隻蘭溪人啊，盡多蘭溪人啊。你講啊，每隻，欸，無啊，恁多蘭溪人啊。啊，每隻無鐳食飯呢，無見到。騙出輝，啊，石頭腰个，陳路明，還有隻，啊，每隻。老伯姆講，老伯姆咧講啊，𠊎鐳滿目佢講啊，你甲算幾多啊？一儕人咧，一條命咧，5000盾。呀。Tapi愛khusus分啊蘭溪人哦。Mat ako ako。這khusus分蘭溪人咧，一條命咧，5000盾。5000盾咧，買包Indomie條煙。呀，Indomie 2500盾，一條Surya2500盾，jadi5000盾一餐。呀，啊，𠊎一日曉負責佢一餐，5000盾。不過這蘭溪人呢，像這石頭腰个樣，石頭腰个毋使分了，該狗个咧，盡多天老啦，該背尾盡多中招了狗。啊，係講陳雲輝乜毋使分哦，因為山狗養恁多gas桶好看。呀，啊，去看gas桶啊，這。該山狗養gas桶看3000，該爸公司个。該山狗養gas桶這3000人該騙出輝个爸公司个。Jadi gas桶來燒可以用，該陳雲輝愛用gas桶這來，啊，每間屋又可以看轉呢。呀， 𠊎食麼个哦，懶啊。懶啊，食麼个。𠊎袂好來講，𠊎知啦，還無好食呢。肉都去了了。啊。藥都食了恁多了。這茶不藥了，毋係茶不藥，算也不頭無事，sore啦，算sore。頭先呢， 6點零啊，𠊎去問神啊，𠊎都買把香紙去問神，都還未走去了，𠊎都洗手、洗手、洗腳、洗面。寶寶！𠊎洗手、洗腳、洗面，𠊎都上香。呀，上香𠊎都求師傅，求師傅呀，𠊎問佢𠊎做麼會煩惱。𠊎問佢咧，𠊎做麼會煩惱吼？佢都講𠊎，講你分人放到，分人放到講佢入門頭有條蛇哦。𠊎講𠊎毋識樣个人呢，𠊎識个人咧，全部頭下殼無蛇哦。𠊎講有蛇个乜蛇精了，𠊎講siluman ular了。樣保若有樣，有一隻人咧，樣咧，你前年搞个咧，叫入門頭咧，有條黃雞煙个樣。在佢放你哦喲。過了這，佢就个這，曉放人嘔血了樣。Jadi𠊎毋知係啥，kawan，毋知係啥。Jadi𠊎問先問到仰啊。今日門頭有條黃雞煙，黃雞煙都毋像黃雞煙樣，打雞蛇都毋像打雞蛇樣，敢毋知麼蛇个樣。仰佢黃雞煙佢都無牙齒哦，仰佢打雞蛇都面面僵僵哦。Jadi敢毋知麼蛇。在該屋放你，過了佢可以放人嘔血了喲。Jadi敢毋知啥，kawan，𠊎像𠊎無食樣个人。佢講𠊎食哦，𠊎像𠊎無食，無樣食樣个人。師傅恁拗死佢講，佢講你食樣。𠊎講𠊎毋食哇，𠊎無樣个朋友，頭下確有蛇啊。頭下確有蛇，你自家了，𠊎講，該siluman个，別人啊呐。食樣你食，jadi𠊎毋知啥，kawan，你都知啥，kawan。入門頭有條蛇啊。問師傅問到，在佢放个啊。分佢放哦，無先燒个。𠊎問佢會煙核到，恁煙核到，愛搭飛機哦。你都知啥，kawan，𠊎才毋知啥，𠊎像𠊎無食有樣个人。今日門頭條蛇哦。用陳雲輝，陳雲輝頭個無蛇啊，陳雲輝天天吱吱聲个，又放人吼。佢paling-paling咩，又偷人个，陳雲輝，又放人。毋知會毋餓死無咯？佢盡久無講佢冷哦，盡久無講佢渴哦，知會餓死無咯，衰啊！像𠊎陳雲輝樣呢，佢朋友有頭我到呢。哦，佢像𠊎陳雲輝樣呢。仰般好？年都到了了，毋知佢會翻毋會翻，別儕會翻死，再講年三廿四，各儕各儕會翻死，年到，仰般好啊？條件嘛，佢會翻去啊，佢無按惡咯，disco我無門啊，唱歌唱起。該樣人家就看出來，kawan呢，該了，無愁無急个人，無愁無急了，人家發狂人啊，無腦屎了。人呢，講無腦屎了，佢先無愁無急啊，kawan。係講𠊎輝哥有腦屎了，佢毋會樣了，kawan。佢腦屎了，空個空啊，你都無意思啊，空啊啦。空啊，你知空啊啦，無意思。空啊了。係講有腦屎了，佢裝个了，佢無腦屎，空啊啦。你看佢講這電視威，參個細和子講話啊，電電機機啊，講話會惡勢惡，一日小个上門呢，一日一日講吹講打，打兵器去打女人，一日愛簽人愛徛多了，毋知仰般，你多攏死了啊！毋知練久間有operasi車床無？佢毋知擺，還有拔車床無？佢真久無聽佢拔車床啊，毋知有拔車床。Tapi佢車床得因為有也拔車床啊，這搖動哦，全世界啊，全世界被搖動就。係講啊，陳雲輝這也拔車床這，全世界這搖動啊，3000個樣啊，摎gempa bumi樣這3000被搖咯。係哦。山狗樣啊，這三隻這愛對走个，三隻愛對走个啊。你都知啦吼，三隻這山狗這最一難死个這係三隻。愛𠊎對走啊，無𠊎對走這山狗樣這歇毋得。緊久緊久這佢變會做賊咯啊。該一隻都會做出哇，該日頭日个同佢可以做出哇。你看，該半日都可以做出哇，个，頭个同个，該乜可以做出哇。有三隻kawan呢，你都聽真呢。山狗樣咧，有三隻人咧，應該對走个。對啊，有三隻應該對走个，望佢山狗樣啦。該半日一隻都頭个送分CCTV照到啊。你都毋相信𠊎妹啊，算佢講个妹咧。蘭溪人啊，kawan咧，tetap會做出，你都毋相信个無啊，今日都上面有看哦。你都點點講，算佢講壞人，算佢講壞人，該乜有好看个啊？係無啊？算佢早早都講啊，佢吂頭个送機時啊，算佢先做video講，你都啥个莫佮蘭溪人聊啊，因為蘭溪人咧會做出啊，係無啊？無多久啊咧，佢看个同我電視機照到啊。啊，你都毋相信？你莫講今日你多算佢講壞人，算佢講壞人呢。99巴仙呢，蘭溪人呢，會做出，因為到呢，佢都係會叫啊，kawan。這還無賣呢，長腰蛇麵線肚啊，好食到爛做啊，還有好食到胃苦呢。佢好食，tapi佢蘭溪做呢，佢好食，tapi佢胃苦啊。啊，佢在尋个最簡單、最簡單个事來做呢，佢都做出啊。𠊎早早𠊎有講，毋好佮蘭溪人恁近啊，會做出來講啊。佢都講，算佢講壞人，算佢講壞人。啊，今日都上面看到了啊，有影無？係蘭溪人个頭个送無啊？啊？啊，你都無努來講，無努都算佢講壞人，算佢講會有影哎。問你啊，該人是都係會叫啊，kawan。到佢都係一叫咧，佢麼个佢問得到，kawan。係無啊？麼个咧曉tahan啊，kawan。都係叫啥本事tahan。手啊，也手腳會準啊，kawan。係毋一樣啊，係講發病个人呢，自家發病呢，自家3日、4日、5日、6日無食了無相干啊，kawan。Tapi該人瘦就瘦，人咧瘦，人咧瘦瘦，tapi咧佢咧，佢無食佢仰般，佢就罵佢看壞，你有食食毋落。Kan, jadi毋會講該啊，就罵佢食毋著。Kalau講蘭溪人咧，好好呢，佢毋會壞，毋會賣咧，佢無食飯咧，都係佢咧，佢一身會準啊，kawan。𠊎像你，斟杯水分佢講呢，佢敢講伸伸半杯啊，都係佢啊。人相信你到時乜可以試啊，你試毋食飯一日，你看你身會準無？連客人你都準啊，𠊎問你啊。對啊。𠊎乜講你知啊啦。毋好佮蘭溪人恁近，到久後咧，佢會做出啊。你都毋相信，係無啊？𠊎早早𠊎講你知啊，係無啊？你都毋相信無？帶陳雲輝去若屋尞啊，你看佢，看佢偷若東西無？無啊？該udah有名个咧，有污點个啊。有著个咧，有著个，有污點咧。Maling gas啊，maling gas啊。講真啊。山狗樣咧有三隻啊，會𠊎追走个啊，毋可以山狗樣忒啊。這三隻咧，你追走咧，無分佢山狗忒咧，這山狗樣咧，會可能騙𠊎問你咧，這山狗樣咧，會可能騙了多啊。你都毋相信咧，你看舊个時咧，tetap應該翹巴龍定做到个。𠊎prediksi咧，你看會salah無？毋係个一隻月咧，博若，佢近年近年啊，tetap應該翹巴龍啊，應該翹巴龍定做到个。你到啥巴龍啊咧？這古時山狗樣个咧，古時山狗樣个，你到啥巴龍啥咧？這鋪頭咧，這巴龍咧，你鎖好好个鎖密密个咧，kalau bisa咧，你咧，愛該巴龍个水啊，毋好走別堂水啊。𠊎prediksi到咧，近年咧，𠊎輝哥咧會翹人个巴龍啊。啊，jadi舊年啊，年26、27、28這3日啊，你金龜啊，愛小心這3節，3日个時間呢，最危險个啊，26、27、28啊。這，kalau講到29咧，你balong會定橋咧，berarti aman咯。這，𠊎prediksi到這，這三隻人啊，這三隻大懶尸龜啊，這，會可能這，這舊年這，佢橋balong啊，因為佢無鐳過年啊。呀，會橋balong个。你相信無講啊？𠊎prediksi到有balong啥个，你這愛掌好。係講𠊎先恁樣做啊，你覺得這，這三隻啊，這𠊎問你，分𠊎送走啊，摎送个，摎送个，送貓送神頭樣啊？你去聽講个送神頭啊，往擺个送神頭，對啊。係講𠊎做啊，你覺得先講呢？啊，這三隻呢，分𠊎像送神頭樣送走啊。因為這三隻呢，先講个到底，無辦法，manfaat辦法，無辦法啊。懶尸嘛會做出，無manfaat啊，愛𠊎來對走个，kawan你曉啊？啊。𠊎對走个無分佢忒啊。阿爸佢今啊，舊年哦，有哪？舊年有過危險無啊？你想想看，爸佢舊年呢，有過危險了。年三夜時陣到該40零日過年啊，49日、48日啊，17號過年啊，今下多好了，啊，差毋多賰到一隻月哦，講，係無啦？啊，年都緊到啊，佢都無做事啊，都緊迫啊。對嘴了，佢敢搶人買，敢交人，變begal變你啊，做begal買敢啊？對啊，你相信哦？Pokoknya這三隻咧，你小心拿咧，佢會打你屋面前過咧，你辛苦人佢問你。係講這三隻人咧，佢會打你屋面前過咧，你辛苦人佢啊，愛𠊎扶人佢啊。Kalau講有養雞有養鴨咧，你可能佢撞佢啊。對啊。啊。過了有養魚了啦，魚佢乜偷了啊。Pokoknya麼个嘴个偷呐，namanya懶尸人係無呐？該一樣樣垃圾飯一樣，像啊托垃圾樣，包過籠包樣个啦。啊。Pokoknya你都係愛小心啦。Namanya懶尸人，麼个你都佢乜愛。係啊，kan？阿細有變鐳。腳踏車了咧，你到底腳踏車了，𠊎送你呢。該有個鬼頭呀，講。腳踏車。無fit啊，無fit啊。Kalau Jakarta ada berapa pemalasan, Kat? 𠊎惜你知哦。𠊎識知哦，山狗養有三隻。因為這巴生了，𠊎無打理巴生个，𠊎打理這山狗養个。𠊎打理等了，𠊎駁佢了，有一日了，𠊎又做到話，你個打山狗養个，該三隻人都對走个。對佢咯，下桌那對佢阿龍親那啦，阿龍親啥？毋係搭奶，阿龍恁尋到奶，該阿龍娘娘一，毋是恁大个彎，娘2米得，kali 2米得那。看阿龍个雞子恁賣無雞子啊？阿龍个屋背後个雞子了，賣間个雞子了，分了你三隻懶尸人下來。阿龍个後尾雞子間盡大个去走了啊，又屋洞了，又叫屋洞了，啊，又叫屋洞。𠊎對走佢啊，阿龍你賣間，阿龍賣跌奶啊。逐間人我知啊，喊佢問阿龍个話，佮阿龍兩隔壁。佢乜有盼，阿龍乜有盼好食酒了。吶。該阿龍煮有菜，阿龍會講問佢个。該三隻吧，無食酒个，三隻大懶尸狗無食酒啊。無食酒啊，這都毋知得人驚啊，講莫嘴大話啊。無食酒還莫嘴大話啊，莫講食酒落去，冤枉，該是難為人知呢。係無哪講哪？無食酒啊，這都難為人知啊，做出做了啊。阿爸佢食酒落去，呀。特別，該陳雲輝毋講佢哪，搞貨，搞掃把，搞恁大搞恁。對啊，陳雲輝掃把搞毋著大啊，𠊎知哪。無事佢會食啊，包Facebook都利用該你騙鐳。該本人恁知，十分萬啊兩條半呢。該佢就接大話，接了大半隻禮拜个啊。你掃把工啊，你看佢咧，隻目珠榔榔咧，半半隻睡目落到咧，該佢識放了个，搞了掃把啊，毋有睡目啊。你講知啊？都愛搞掃把人無變个彎，毋會講做出，欺人搶劫，莫有咁个啊。你問你咧有影啊，个彎，毋係搞笑，講有影啊。你看𠊎輝哥隻目珠榔榔咧，騎車當飆來飆去咧，該佢放了，你問你，佢放了掃把。你抱佢咧，抱佢搞人啊，報polisi捉人个。呀，抱佢包門呢啊！𠊎捉人个啊，用个人無用。呀，用个人都無用，像个陳雲輝樣。該無少用个人啊。掃把鬼啊！你講呢？該你這抱佢啦，抱佢來去包門咧，搞人掃把咧，包人脫咧，𠊎包佢啊，你哭啊！無少用啊！該有多啊，世界上有多个人啊，講，該有多啊！落暗間落兩輪咧，搞Facebook搞落暗兩輪暗間，佢電視機間後邊啊。佢煩惱了个，人你有影啊，佢煩惱。𠊎算到咧，毋叫佢鬥煩惱人，毋時間隻日个。啊，啥佢很樣。啊，啥佢很樣咧，佢鬥煩惱个。你嘛山狗樣頻頻被嚇到毋平啊！麼个家送袂應見啊，麼个嘴應見啊！你擦你樣擦啊！佢還講哦，講，算計過年呢，𠊎媽咪，媽咪轉來教𠊎路用，該咪咪呢，該咪个，該咪个啥講个啊，哩哩切哩啊，算計樣。𠊎李切里，愛轉來教𠊎摎國人了。𠊎心肝肚想到了，你啊，這一日有食，韶早無食个咧，今日食韶無食个人呢，一日食，一日餓个人啊咧。你个教官婆，有99%了分人餓死李切里啊！那麼你毋使責任了，你係講你交陳雲輝了，毋使責任了，你乜分餓死了。𠊎頭過袋分你做球了啊！佢單儕呢，養佢單儕肚屎養毋飽啊！一日騙一日食啊，一日騙一日食啊咧，韶早騙毋到又餓肚了啊，後日騙毋到又餓肚啊！你分佢做番婆，你冤枉啦你！呀，為像𠊎世界上無倈仔哦。照𠊎講咧，你請請命啊！你轉來教陳雲輝咧，你都夠牙你。你目珠分人請命啊！你命tetap教陳雲輝死，tetap會餓死啊！你个狗會養了，開个鳥開啊！行路啊，就會轉个狗啊！毋係發病啊，狗係毋係發病啊，你無佢發病啊，就會轉啊，都係佢啊，該你，別人个狗行路會轉去係發病啊，該个狗行路會轉去，毋係發病啊，都係佢啊。你講呢？你那狗个聲會響个，講好好悶啊！你麼个狗，你了陪到那個鳥叫啊，那個鳥聲啊，妞妞，毋係好好个呢，妞妞啊！佢種咁啲咩狗个聲一樣个。你麼个坐很緊想啊？像那陳雲輝咯，愛做作𠊎乜買樣啊？做作𠊎做東巴做，應該做橋啊，應該做橋，應該做橋愛用到人呢，那陳雲輝啊做做落做斷來斷去啊。該陳雲輝你分佢200千，佢都愛啊，交个名做做落做啊，斷啊，該橋啊落啊。因為佢名呢，毋知家个彎，該毋曉做事，毋曉買嘴啊，無好文化，無分人家作用問題个啦。佢這曉分人家作用到買，𠊎做做落做啊，做東巴做做做斷个橋啊。直接用斷啊落啊，毋知啊。無了，佢無个哦。分佢200千，佢做做落做，直接用斷啊落啊，佢愛。陳雲輝會知間啊，該蘭溪人个名會知間嘴啊，200千算貴咯，kawan。該無空頭人講，𠊎有聽過該名个人啊，這轉真爛。阿爸佢樣般愛佮佢聊了，聽過該名啊，這轉爛啊，目珠塞个火個。你人講，佮火講啊，毋會講佮佢聊樣。𠊎聽過該名，𠊎還爛了啊！一身無力喝得了啊！毋喝，kawan，𠊎都喝啊，聽過該名啊！你佮佢聊啊了，佢有麼个好个用，看到分你喝啊？佢有麼个ilmu傳分你？係無呐？佮佢發有麼个事好發，paling-paling你該錯了，佢發買發做賊啊！發放手把个，有麼个呐？做賊个人呢，都發个賊仔仰个啊，kawan，都發个賊仔門路。自家窮人咧都發做事个哇，對啊，食酒儕都發食酒个哇，對啊。𠊎講个，jadi咧，自家做事人咧，佮佢坐了咧，jadi坐落咧，講話咧，毋nyambung，kawan，jadi聊情無頭樣咧，毋nyambung啊。Tapi佢會佮自家聊咧，佢乜聊情無頭咧，毋nyambung。因為自家做事人咧，佮發做事，講佢發做賊仔，佢看賊。Jadi咧，毋nyambung，kawan。佢乜毋會佮自家聊了，因為都發到毋nyambung啊。佢常常愛尋个自家做賊个咧，啊，佮佢有頭个，佮佢nyambung，最nyambung个。佮阿媽會看有買barang好翹無用，看有買好偷無用啊。真正nyambung个，你講的。𠊎寫到要該个天久無看到佢哦。佢手機恁背用佢block𠊎咯。嘿，𠊎寫到該恁背哦，佢block𠊎咯，前背你話恁強哦。恁背哦，你block𠊎咯。Tapi人block𠊎，𠊎毋會辦，kawan，𠊎毋會壓。該佢Facebook个block，該就無變了啊。Cuma自家人講啊，人講事情。𠊎本身當个block，kawan。前當个block𠊎，毋知block𠊎對嘴。前當个block𠊎。年都到个啊，年34啊。𠊎麼个無搏啦，𠊎搏𠊎慢慢好个啊。陳永明gimana了，算佢，該陳永明大電機股啊，佢手機恁威啊，恁風神哦，前威啊，佢哦啦啦前威啊，𠊎看到𠊎會爆火个麼呢。佢手機到前年看佢，該忙知佢都毋知佢都看个電機，大電機啊，看个電機賣到尾去啊。哦啦啦，恁風神哦，佢今啊。麼个你都愛經過佢哦，愛經過𠊎哦啦啦，佢恁風神哦，講人今啊講到啦，佢老皇帝樣佢今啊。𠊎哦啦啦老皇帝樣个，恁風神哦，麼个你都使經過佢哦。無經過佢毋曉。對啊，該你都愛做頭路了咧，愛佮𠊎哦啦啦同个討tanda tangan哦。做頭路咧，愛喊𠊎哦啦啦tanda tangan，你都店可以開哦。係講無哦啦啦tanda tangan呢，你兜店呢毋可以開。驚啊哦啦啦恁風神哦，老總統个啊。𠊎會會會聽咯。毋該得佢爸妹佢呢。打理手腳，佢打理到恁樣呢。買氣泡壺都買，這有打理手个呢。啊，佢無算命了咧，算命了啊，該齋堂咧，煮了了，起了了，煮買泡壺毋貴咧，你都緊講啊，哦啦啦呢，恁風神哦佢啊。麼个佢打理手，麼个佢都參加个呢。佢頭路做前台呢。電機股啊。佢手機恁威哦，恁強哦。𠊎烏拉拉恁威恁強哦。啊？𠊎烏拉拉盡威盡強啊。恁風扇哦，今下佢哦，oh yes oh no啊。Masih seperti biasa。佢分人打發到罵你咯，烏拉拉。你相信啊，kawan？佢還能講話樣電電機機，就像那個打應該像你。都無買狗錢个，kawan，小辦案辦案啊，都錢該分佢殺啊。你烏拉拉，你聽𠊎輝子哥講，對啊，人講話𠊎來聽啊，毋係𠊎來皮啊。人講話喊你𠊎聽，你都𠊎皮，電電機機。人講話了愛𠊎聽啊，毋係𠊎來皮啊。你先𠊎來皮啊，人講話。恁𠊎。烏拉拉，烏拉拉，你毋叫你看你拉無，你頂呢巴搭馬路，啦啦啦啦啦。大沙姐。佢說人家話佢恁強恁會哦。係哦，𠊎烏拉拉恁強哦，恁會哦，佢盡風扇哦，世界上有食你哦。啊，世界上有盡食你哦。人家食你買食你電機啊，你大蟲你啊。真个人你毋會樣。袂使風扇个人落電視台个，kawan。落Indosiar，落Indosiar，用个MCCTV啊，啲咪飛很多个。𠊎烏拉拉會無落電視台哦。阿哥啊，也食，阿哥啊，也唱客家歌唱了咧，食分Deddy Corbuzier請你。請你wawancara。到尾你烏拉拉恁風扇，你會毋會定請你喲？會無叫个Deddy Corbuzier會無請你啊？因為你係電機了，你烏拉拉oh yes oh no。係講你電視台請你去咧，你講烏拉拉oh yes oh no，你搭分該Deddy Corbuzier騙巴搭罵你。你嘴痛打你腫你。你相信無啊？你麼扭扭个人係个，有成日你扭扭人有啲哦，嘴痛去騙你腫啊。手機恁強哦，大牙骨啊。仰佢真都毋真，牙都毋牙个，半真毋半牙。對，半真都毋半牙。對，烏拉拉，oh yes oh no。其實手機盡會啊，kawan。佢拿佢恁會哦，恁強哦，恁風扇哦。Tapi佢無想到，人家咧，恁多人家笑佢電機，恁多人家講佢電機樣呢。Oh la la, oh yes, oh no, seperti biasa。𠊎會偶爾聽你機會問你，還講人家面前攏在講你个機會咧，你媽最痛个打你腫个問你。你嘴痛咧，𠊎扇你中个門呢。𠊎問你，𠊎尋到你个機會啦，因為你電機个咧，你用緊啥个啊？雖然你毋夠錢，毋夠錢个咧，tapi个用開尋啥个搞呢？問你，你看你會爆火啊？你都看到係啊？你都看到係無啊？你都看到該烏拉拉會啥个啊？該用緊尋啥个啊？𠊎都看到尋啥个哦？啥个得？𠊎問你。真正啥个問你啊？Oh la la, oh yes, oh no, seperti biasa, seperti tidak biasa喲。你阿媽，你𠊎面前你講你嘴痛个打你爆个問你啊？啥个咧？雖然大眾大眾電機電機咧，tapi用開毋了啥个啊？你別嘔血个問你啊！啊，仰个人袂曉人家suka个話，真正係免福化个真个。真正問你咧，天變地變啊咧，連人講咧，天變地變，真正毋會salah咧。𠊎就咧世界咧，毋久咧會滅日哦。你相信無啊？這世界咧，毋久咧會滅日了啊！世界毋久會滅日了咧。該樣个電機大電機股啊，講會無落腦吧，電電機機300吧大眾，用看啊啥个回事啊？曉有人suka樣啊？你像咧，你天變地變，你這下無一開tanda tanda咧，一開tanda tanda咧，分自家看啊咧，佢分自家通知，分自家咧，分自家知啊。Bahwa咧世界咧愛滅日哦，kawan。Bahwa咧世界咧愛滅日哦，喲。這大番薯啊，tapi𠊎服啊咧。該樣个大番薯咧，會曉有人suka樣啊？你係毋係个講个ciri-ciri世界愛滅日了？係無啊？𠊎就毋久啊，地球咧會沉了，會跌落海肚了啊！Makanya咧，恁多ciri-ciri咧，分自家看到咧，恁呢恁呢啊，係無啊？你就係講，講話啊，這咧，講話啊，這毋準啊，哈，人嘛毋真啊，大番薯嘛大蟲，用看嘛啥个，呀，麼个嘴打理，人算命个也愛去參加過了了，係無啊？仰个人曉有人家suka个話，你毋天變地變，𠊎就毋久个世界咧，這地球咧，毋久咧會跌落海肚沉啊！你相信無，kawan啊？這世界咧，毋久咧沉啊！𠊎毋係講啊咧，這恁呢恁呢人咧，seharusnya咧，這恁呢恁呢人咧，愛𠊎捉去禁啊！第一，這懶尸人啊，愛𠊎捉去禁禁聲个。第二咧，个會做賊个，像陳雲輝這樣咧，偷gas桶个咧，愛𠊎捉去禁，禁精神个。第三咧，个電電機機咧，大蟲大蟲个咧，愛𠊎捉去禁咧，禁精來啊！啊，這三樣人咧，愛𠊎捉去禁啊，禁精神來啊！愛𠊎仰个啊，交把佢啊，交管佢。𠊎講這個，supaya咧，ke depannya咧，毋會有樣个人了。這種草咧，傳到這臭臭，臭臭好个了，毋會樣，毋好个種草，像今下尋到个毋好種草，像這大番薯了，陳有明了咧，該些毋好種草个話，該個陳雲輝了咧，啊，會做賊，懶尸，毋會做事啊。該這𠊎處處感來，該種的呢。對啊。Supaya咧，ke depannya咧，毋會有樣个人。你想想看，𠊎做金啊，金精神來啊。你講的，今日咧，佢咧安風扇哦，毋使頭不戴了，也毋使拈人个榴蓮了，毋使打人个竹筍了，也過了毋使偷人家个吊菜哦。佢看清風扇哦，教恁樣佢，每日用个煮分佢食哦。去人个屋做acara，煮分佢食，拖手食，攪盤攪盤，又該裡肚咧又擦了，佢又擦了該裡肚咧，佢又擦了啊，這樣，又擦了个。𠊎最近想一點想來講，𠊎最近想啦，𠊎在想啊陳雲輝啊。𠊎今日想佢這生到有麼文化恁樣啊，到今晡日無文化kawan。你兜儕分明無事？Kalau講分明咧，你兜摎𠊎講𠊎知。你兜無文化無啊？𠊎無文化啊。Kalau你兜無文化咧，你兜摎講𠊎知啊。佢生到有麼文化無啊？樣啊，佢文化係麼樣啊？Paling-paling佢曉做賊，曉偷gas桶，係無啦講？佢文化係麼樣啊？你兜摎講𠊎知儕知儕。你兜儕尋𠊎咧，驚佢罵咧。毋敢答我个名咧，驚佢罵咧。你講孫吉會驚佢罵無？孫吉得驚有無啊？對啊。𠊎係驚佢毋敢啊啦。你兜𠊎咧驚佢啊？該賊會使驚佢啊，kawan？該轉Kalimantan𠊎報佢咯，𠊎帶佢落賊咯，偷gas桶呀。該video𠊎帶你冰箱啊，𠊎轉佢了啵，等𠊎轉來。Kawan，你看𠊎有轉啊咧？𠊎該video咧，𠊎帶polisi廳，𠊎帶警察廳啊。咧，𠊎報佢啊，偷gas桶啊。該屋底有咧，麼个細細啊。咧，轉佢啊。恁傻雞恁樣騙你，咧。你看人來騙，恁樣騙啊，看你多會騙啊呀！等下等𠊎轉來。無你kawan，咧。像該99%無啊，kawan，你相信無啊？對啊，99%落來。Asal有人家報佢，該video帶你冰箱報佢咧。99%落啦，𠊎佮你賭啊，講佢毋落去啊，tetap有落啊。該bukti nyata齊齊啊。對啊。該CCTV帶你个polsek問你，你講了話maling个啥咧？𠊎問你佢毋定做下。該有bukti喎，kawan，係毋係tuduhan哦，有bukti喎，bukti nyata哦。你麼个video post出來啊，還講人家fitnah佢啊，還講人家講壞佢啊。毋知小禮樣个人啊。毋知小禮啊，國家有新人哦。還毋敢認錯啊？若媽个video用个edit个哦。Edit若公个骨頭嘛啦。佢毋敢㧡𠊎講，佢那个驚我呀。驚落去。有等𠊎撳了，我講，眼渴咯。𠊎睡目咯，放假做得睡目啊，阮。